เก็บเห็ดปลวกแกน้อยพี่น้องจ้า กำลังออก กำลังตุ่มๆเลยนี่ หม่องเก็บปีกายนี่แหละ นี่ก็คือหม่องเก็บปีกายเนาะพี่น้อง เห็ดปลวกแกน้อย ดอกกำลังตุ่มๆเลย กำลังพอดีเก็บนะซ้ำนี่ มีหลายหยุ่มอยู่พี่น้องจ้า หลายหยุ่ม หลายหยุ่ม เดี๋ยวเพิ่นฟ้าวเด้อ เก็บซุมทางนอกนี่ก่อน มันมีเข้าไปในกอไผ่ มีเข้าไปในกอไผ่ ย้ายเข้าไปในกอไผ่ แต่ว่ามันก็บ่หนาปานใด มาสิพาเก็บพี่น้อง มาเก็บซอยนี่ เก็บเห็ดปลวกแกน้อย มือก็บ่ถนัดเพราะมือ เก็บเห็ดปลวกแกน้อย นี่ ใจเพียรอีหลีได้ยังเก็บได้พี่น้องจ้า ดอกน้อยคัก นี่ เห็นบ่ โอ้ มีแต่ใบไม้ มีแต่ใบไม้ เอ้ย เฮ็ดจั่งใดสิเก็บได้ เฮ็ดจั่งใดสิเก็บได้หมดพี่น้องจ้า นี่ เก็บเห็ดปลวกแกน้อย มาลุ้นนำแหน่เด้อ พุ้นนะ มือบังกล้องเนาะ บ่เห็นจ้ะ บ่เห็นหม่องเก็บจ้ะ ใส่กล่องเก็บไว้เลย เห็ดปลวกแกน้อย เห็ดปลวกแกน้อย กดล็อกแชร์เขาเอง ฮะ แชร์ของมันเองเลย ถ่ายวีดีโอ มันจะมีวงกลมของมัน เวลาที่จำกัด ผมปั๊บมันแชร์ปุ๊บทันทีเลย ดอกน้อยดีคักพี่น้องจ้า กำลังตุ่มๆ นี่น่ะ นะคะ กล้องเอ้ย กล้องกับมือก็บ่ไปสัมผัส บ่สัมพันธ์กันเนาะ จักว่าไปทางใดกล้องก็ได้ ตาก็บ่ได้แนมเบิ่งกล้อง แนมเบิ่งแต่เห็ด บ่ได้แนมเบิ่งมือ โอ้ย ฮอยคนเหยียบ ใบสักนะ เนี่ย ฮอยคนเหยียบ นะคะ นี่นะคะ เออ บังกล้องไปโลดมือเอ้ย มันก็บ่ตื่นเต้นคือเก็บเห็ดปลวกใหญ่เลยเนาะพี่น้อง เออ มันเก็บแล้วบ่เป็นเด้ ไม่ตื่นเต้นนะคะ ไม่ตื่น เก็บใส่ใบสักอีก ไม่ตื่นเต้นเหมือนเก็บ นี่ เออ ใบกล้วยก็ได้ ไม่ใช่ใบกล้วย นี่ นะคะ มากลุ่มนี้พี่น้องจ้า เดี๋ยวสิพาเบิ่งก่อน ก่อนจะเก็บนะ นี่ สวยไหม แล้วก็ขึ้นมาข้างบน นี่ พุ้นพี่น้อง หลาย เพีย ออกมาพี่ นี่ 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 ลงมาต่ำทางนี้ก็มี นี่ ดี๋ยวสิพาเบิ่งก่อนเนาะ พาเบิ่งก่อนจั่งค่อยเก็บนะคะเพื่อนๆ นี่ นี่ ใช่เลย นี่ นู่น พุ้นเข้าไปในกอไผ่พี่น้อง พุ้น พุ้น เป็นขาวๆ เข้าไปพุ้น พุ้นเข้าไปในกอไผ่พุ้น พุ้น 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 หลายเติบอยู่พี่น้องจ้า ก็คือจะได้หมกบักใหญ่พุ้นแหล้ว มา ลงมือเก็บกันมาที่นี่ กะละมังข่อยอยู่ไสน้อ โอ้ย มา สิพาเก็บ ลงมือเก็บกันเลยเพื่อนๆ เริ่มต้นด้วยจุ่มนี่ก่อน จุ่มนี่ก่อนเนาะ นี่ จุ่มนี่ จุ่มนี่นะคะ มันก็บ่ตื่นเต้นคือเห็ดปวกใหญ่เนาะพี่น้องจ้า ไม่ได้เด็ดขาบ่เนี่ย ฮะ บ่ บ่ได้เด็ด บ่มีมือเด็ด เดี๋ยวจะไปนั่งเด็ดอยู่เฮือนเอา มันสิบ่เด็ดคือกัน คันเด็ดแล้วก็ไปสมกันคือเก่า เออ มีเห็ดน้อยก็กินเห็ดน้อยก่อนเนาะพี่น้อง เห็ดปวกใหญ่ยังบ่ทันมีเก็บคือหมู่พุ้นดอก นี่ โอ้ เห็ดปวก เห็ดปวกไก่น้อย เห็ดปวกไก่บ่ใหญ่เพิ่นว่า นี่อันน้อยก็เก็บอันน้อยก่อนเนาะพี่น้องจ้า นี่นะคะ มาลุ้นนำแหน่เด้อพี่น้อง มาเก็บซอยแหน่ โอ้ น้อยๆ เป็นหนามนี่ก็ดึงขึ้นมาได้ยาวเติบอยู่ตัว ได้ยาว ขามันยาวเติบ กล้องกับมือก็จักไปทางใดดอก มือกับกล้องก็ได้ นี่ มีเห็ดน้อยก็เก็บเห็ดน้อยนี่ละก่อน ทีหลังมีเห็ดใหญ่ก็จั่งค่อยไปเก็บเห็ดใหญ่เนาะพี่น้อง เอาไปหมก ปีนี้บ่สอนมันยังตอบใส่ตัวมือนี่ เอาไปเอาะ เอาไปหมกแล้วก็เอาไปเอาะ เพิ่นว่า เห็ดปวกไก่น้อย มันบ่ทันบาน กำลังตุ่มๆ กำลังพอดี พอดีหมกเลย แต่ว่าดอกเพิ่นอยากน้อยแหน่ น้อยก็ซ่างเพิ่นเถาะเนาะพี่น้อง น้อยก็กินสมน้อยนี่ล่ะ กินสมน้อยนี่ล่ะนะคะ เอ้ย ก็ยังเห็นแม่เตยมานำอยู่วะ แม่เตยมันมาเลาะเบิ่งกล้วยมันนะคะเพื่อนๆ เดี๋ยวขอเก็บก่อนเด้อพี่น้องจ้า ขอเก็บก่อน นี่ก็จังหลายเอาหั่น นี่อุบาทว์ในป่านี่ ยุงหลายคัก ก็มีบ่เยอะปานใดดอก แต่ว่ามันใหญ่ๆ มันไปหลายหมู่อยู่ แต่ก็สู้คนสู้ได้แค่ไหน เด็ดขานะ คอย บ่ทันได้เก็บ ต่อไป มันยาวอยู่ ขายาวอยู่ เก็บเห็ดปวกไปหน่อยพี่น้อง เห็ดปวกไปหน่อย เห็ดปวกไปหน่อย ว้าย มันสิทนบ่ได้หยัง ยุงนี่ละเดียว ถ่ายคลิปสั้นเด้อนี่เด้อ มา นาทีครึ่ง มา บัดนี้มาเด็ดข่า มาเด็ดข่าซอยกันพี่น้อง เฮ็ดหลายเติบนี่ เห็ดปวกน้อย ปกติเขาเก็บแล้วเขาก็เด็ดข่าไปนำละ แต่ว่านี่บ่มีมือเนาะ บ่มีมือเด็ด ก็เลยเอามานั่งเด็ดอยู่เฮือน ยามใดสิแล้วนี่ มีแต่ดอกใหญ่ๆ มีแต่ดอกใหญ่ๆ มาเด้อ ผู้ใดสิมาเด็ดข่าซอย นั่งเด็ดอยู่นี่ เครื่องมือสิแล้วบ่พี่น้อง พี่น้องจ้า ทีเดียวก็เอา เดินบ่ถึงมัน บ่ เดินมาไกลกว่านั้นอีก มาสิกดภาพนิ่งนำ เอาดอกภาพนี้ ภาพนิ่งมันได้หลายเนาะ อ๋อ นิ่งในมือนะ เอาอันดีมาทางหน้า 2 นาที ตัดบ่ 2 นาที 19 อยู่ในขั้นตอนล้างจ้ะ เสร็จแล้ว เด็ดข่าแล้วก็มาล้างพี่น้องจ้ะ อุ้ย สวย สวยงามมาก นี่ เห็ดปวกน้อย สวยบ่ สวยไหมเพื่อนๆ นี่ เดี๋ยวเฮาจะล้างจักสองสามน้ำเนาะพี่น้องจ้า ล้างไปจักสองสามน้ำแล้วเฮาจะเอาไปเฮ็ดจั่งใด ไปเอาะ เอาไปเอาะ บ่หมกดอก เอาะเอา บ่หมกดอก เอาะเอา อุใส่หม้อเอาเนาะพี่น้องจ้า อุใส่หม้อเอา เราจะไม่หมก บ่หมก บ่หมก ขี้คร้านหาใบตอง ตัวนี้อยู่ในขั้นตอนล้าง สวยไหมเพื่อนๆ งามเนาะพี่น้องเนาะ พุ้นน่ะ ขาวยุ่นพูนอยู่ แล้วแล้ว แล้วแล้ว เด็ดข่าแล้วแล้ว แล้วก็มาหมก นี่